Well, all I'm saying is, because this is the election day, I think we have to understand. You have to believe that the world's largest democracy, every single vote matters. So please come out. Vote for the kind of policies you want, vote for the kind of government you want. There's no point in cribbing and complaining after, you know, after you don't show up. So please do come out, please do vote, and please take part. Please take part. What is the 2024 elections mean for Telangana and for the country? Well, I think for the country, it's a, I mean, this is a union election. For the country, it means that we get to choose the kind of government that we want for the next 5 years for Telangana. Basically means, which is a party that really is close to your aspirations and close to your thought processes. But I believe that we have a great chance. Like I said, you know, we voted for the party that got us Telangana, and I'm hoping that people also will agree with us and do something. What are the issues people must keep in mind when they go out to vote today? Well, firstly, I think they should come out and vote more than anything else. Secondly, I think they need to remember that in a democracy, ultimately those people who sit out, those who don't show up, don't come. So there's no point in complaining and cribbing and basically, you know, lamenting that the government is not the one I wanted. Unless you show up and vote, nothing matters. One last question. Is it one of the most challenging elections that TRS has faced so far? No, we've had even bigger challenges. This is not definitely... you know, prior to Telangana's formation for 14 years, every single election was a Herculean task, every single election was a huge ask. But this one, it's definitely definitely looking good, and I'm hoping that we'll get a great result. Thank you. Such kind of policies we want, and we can vote for the kind of people that you would like to represent. If you sit home today, and if you sit it out today, and then start complaining, there is no point. So please show up, please vote. I mean, I hope you vote for progress. I hope you vote for decisive policies. I hope you vote for people who have a vision, not those who actually want division, not those who actually want nothing but hate in this country. I voted for Telangana. I voted for progress. I voted for the leader who got us Telangana. Thank you. How confident are you, sir? Very confident that this will be our best tally in Parliament level. ఐదేళ్ళకు ఒకసారి ప్రభుత్వాన్ని ఎన్నుకునే ఒక అరుదైన అవకాశం మనకు కల్పించింది మన రాజ్యాంగం కల్పించిన ఆ హక్కుని పూర్తి స్థాయిలో వాడుకోవాల్సిన బాధ్యత, వినియోగించుకోవాల్సిన బాధ్యత ప్రతి భారతీయుడి పైన ఉంది. మనకు ఎలాంటి ప్రభుత్వం కావాలో, మనకు ఎలాంటి విధానాలు కావాలో, మనకు ఎలాంటి వ్యవస్థ కావాలో నిర్ణయించే అధికారం ప్రజాస్వామ్యంలో ప్రజల చేతుల్లోనే ఉన్నప్పుడు, మరి ఆ తర్వాత నిందించినా ఆ తర్వాత బాధపడ్డా లాభం ఉండదు. కాబట్టి తప్పకుండా అందరూ కూడా దయచేసి బయటికి రండి, ఓటు వేయండి. మంచి ప్రభుత్వాలని, మంచి నాయకులని, మీకు మంచి చేసే నాయకులను, మంచి విధానాలకు మరి ప్రాతినిధ్యం వహించే నాయకులకు మీరు తప్పకుండా ఆశీర్వదించాలని కోరుతూ, మరి ఇవాళ ఇక్కడ తెలంగాణ ప్రభుత్వం కూడా పాపం కరెంటు పోకుండా ఒక్కొక్క పోలింగ్ స్టేషన్ దగ్గర ముగ్గురు అధికారులను పెట్టి, జనరేటర్లను పెట్టి చాలా కష్టపడుతూ ఉన్నారు. వారికి కూడా ధన్యవాదాలు. అదేవిధంగా దేశవ్యాప్తంగా పోలింగ్ ఏర్పాట్లు మరి సజావుగా జరిగే విధంగా నిర్వహిస్తున్న ప్రతి ఉద్యోగికి కూడా హృదయపూర్వకంగా ధన్యవాదాలు తెలియజేస్తూ, ఇవాళ దయచేసి బయటికి రండి, ఓటు వేయండి. అందరూ కూడా మరి బయటికి వచ్చి ఎలాంటి ప్రభుత్వం కావాలి, ఎలాంటి ఆలోచనలతో కూడిన రాజకీయం కావాలి అనే దిశగా మీరందరూ కూడా దయచేసి తప్పకుండా బయటకు వచ్చి ఓటేయాలని కోరుతూ, నేను తెలంగాణ తెచ్చిన పార్టీకి, తెలంగాణ తెచ్చిన నాయకుడికి నేను ఓటేశాను, మీరు కూడా ఓటేయాలని విజ్ఞప్తి. మెదక్ పార్లమెంట్ నియోజకవర్గంలో సిద్దిపేట శాసనసభ పరిధిలో భారత్ నగర్లో కుటుంబ సమేతంగా ఓటు హక్కు వినియోగించుకోవడం జరిగింది. ఈ పార్లమెంట్ ఎన్నికల్లో రాష్ట్రవ్యాప్తంగా ఇప్పటివరకు అందుతున్న సమాచారం ప్రకారంగా చాలా ముమ్మరంగా, ప్రశాంతంగా ప్రజలందరూ కూడా పోలింగ్లో పాల్గొంటూ ఉన్నారు. ముఖ్యంగా పట్టణ ప్రాంతాల్లో కూడా ఈసారి పోలింగ్ ప్రాథమిక సమాచారం ప్రకారం చాలా మెరుగైన విధంగా, గతం కంటే ఎక్కువ పోలింగ్ జరుగుతూ ఉంది. ఈసారి ప్రజలందరూ కూడా మార్పు కోరుకుంటున్నారు. ప్రజలు ప్రశ్నించే గొంతు ఉండాలని, తమ కోసం మాట్లాడే గలం పార్లమెంట్లో ఉండాలని ప్రజలు కోరుకుంటున్నట్టుగా కనబడతా ఉంది. సరే, ఈరోజు ముఖ్యంగా విద్యావంతులు, మేధావులు, ఉద్యోగులు, పట్టణ ప్రాంతాల్లో ఉండేటువంటి ప్రజలందరూ కూడా తప్పకుండా పోలింగ్లో పాల్గొనాలని చెప్పి ఈ సందర్భంగా విజ్ఞప్తి చేస్తూ ఉన్నాం. ఎందుకంటే గ్రామీణ ప్రాంతాల్లో ఎప్పుడైనా పోలింగ్ పర్సంటేజ్ ఎక్కువగా ఉంటుంది.
ముఖ్యంగా నగరాల్లో కొంత పోలింగ్ పర్సంటేజ్ తక్కువగా ఉంటుంది. నగర ప్రజలు, పట్టణ ప్రజలు కూడా విధిగా తమ ఓటు హక్కును వినియోగించుకోవాలని, ఈ హాలిడే ఓటు హక్కును వినియోగించడం కోసం ఎన్నికల కమిషన్ మనందరికీ ఇచ్చింది. ఈ హాలిడేను తప్పకుండా ఓటు వినియోగించుకోవడం ద్వారా ఒక మంచి వ్యక్తిని, విద్యావంతులను, మరి మీకోసం పనిచేసేటువంటి వారిని గెలిపించుకోవాలి. ప్రజాస్వామ్యం బలపడాలంటే ప్రజలు ఎంత ఎక్కువగా ఓటు హక్కును వినియోగించుకోగలిగితే ప్రజాస్వామ్యం అంత బలపడుతుంది. ప్రపంచంలోనే అతిపెద్ద ప్రజాస్వామ్య దేశం మన భారతదేశం. సో ఈ భారతదేశానికి ఉన్న గొప్పతనాన్ని మనం కాపాడుకోవాలి. ప్రతి ఒక్కరు కూడా ఓటు హక్కు వినియోగించుకోవాలని చెప్పి కోరుకుంటా ఉన్నాం. ఇప్పటి వరకు అందుతున్న దాన్ని బట్టి మూడ్ ఆఫ్ ద పీపుల్ చూస్తూ ఉంటే డెఫినెట్గా గత పార్లమెంట్ ఎన్నికల కంటే కూడా పోలింగ్ పర్సంటేజ్ బాగా పెరుగుతుంది అనిపిస్తూ ఉంది. ఇవాళ వాతావరణం కూడా చాలా ప్రశాంతంగా ఉంది. రాష్ట్ర వ్యాప్తంగా నిన్న కొంత కురిసిన వర్షాల వల్ల ఎండ వేడి కూడా తక్కువగా ఉండడం వల్ల ప్రజలు మరి ఎక్కువ పెద్ద ఎత్తున ఓటింగ్కి వస్తారని కూడా ఆశిస్తూ ఉన్నాం. మరి ప్రజలు తప్పకుండా మేము ఈ ఓటు హక్కును వినియోగించుకోవాలని చెప్పి ప్రజలందరికీ విజ్ఞప్తి చేస్తాం. రాష్ట్రంలో ఈరోజు లోక్సభ ఎన్నికల పోలింగ్ మొదలైంది ఉదయపూట 7 గంటలకి. ఈరోజు కరీంనగర్ జిల్లాలో, కరీంనగర్ పార్లమెంట్ నియోజకవర్గంలో వాతావరణం చాలా బాగుంది, చల్లగా ఉంది, మబ్బులు ఉన్నాయి. మేము భయపడ్డాం, మరి మిడ్ మేలో జరుగుతున్న ఎన్నికలు, ఎండ వేడికి మరి ఓటర్ మహాశయులు వస్తారా రారా అనేటువంటి ఇబ్బంది ఉంటుందని మేము అనుకున్నాము. అదృష్టవశాత్తు ఇలా వాతావరణం చాలా అనుకూలించింది, చల్లగా ఉన్నది. ఓటర్ మహాశయులు పెద్ద ఎత్తున ఓటింగ్లో పాల్గొంటారని చెప్పి మేము భావిస్తున్నాం కరీంనగర్ పార్లమెంట్ నియోజకవర్గంలో. మరి బహుశా ఇదే వాతావరణం యావత్తు తెలంగాణలో ఉండాలి, ఎందుకంటే మంచి కోసం ఓటు వేయడానికి ప్రజలు సిద్ధంగా ఉన్నారు. ఈ ఎన్నికల తదనంతరం తెలంగాణ రాష్ట్రంలో రాజకీయంగా మరి మంచి మలుపు తిరుగుతుందని చెప్పి నేను భావిస్తున్నాను. ప్రజలు ఈరోజు అభివృద్ధి కోసం పాటుపడేటువంటి అభ్యర్థుల కోసం ఆరాటపడుతున్నారు కాబట్టి తప్పనిసరిగా మరి మంచి జరుగుతుందని చెప్పి భావిస్తున్నాము. మరి మా పార్టీ తరఫున ఎన్నికల ప్రచారంలో పాల్గొన్నాం. ఓటర్ మహాశయులందరూ కూడా మరి మాకు సానుకూలంగా స్పందించారు. ఎలాంటి ఘర్షణ వాతావరణం లేకుండా కరీంనగర్ పార్లమెంటు నియోజకవర్గం లోపల ఈరోజు ఎన్నికల సందర్భంలో కానివ్వండి, ఎన్నికల ప్రచార సందర్భంలో కానివ్వండి, ఎలాంటి చిన్నపాటి ఘర్షణ లేకుండా కరీంనగర్ పార్లమెంటు నియోజకవర్గంలో మరి జాతీయ పార్టీలు, ప్రాంతీయ పార్టీలు, ఇండిపెండెంట్ అభ్యర్థులు హోరాహోరీగా ప్రచారం చేసుకున్నాము. ఎక్కడ కూడా ఎలాంటి సంఘటన జరగలేదు. ఇది ద బ్యూటీ ఆఫ్ ఇండియన్ డెమోక్రసీ. ద బ్యూటీ ఆఫ్ ఇండియన్ డెమోక్రసీ ఏంటంటే మంచి వాతావరణంలో కూడా ఎన్నికలు జరగాలి, శాంతియుతంగా జరగాలి, ప్రజలు గొప్పగా స్పందించాలి. ఓటర్ మహాశయులు కూడా ఈరోజు చాలా గొప్పగా ఆలోచించి తమ ఓటును వినియోగించుకుంటారని చెప్పి నేను భావిస్తున్నాను. తప్పనిసరిగా మంచి మార్పు కోసం ప్రజలు ఆలోచిస్తున్నారు. జై తెలంగాణ. ఎంపీ ఎలక్షన్స్ జరుగుతున్నాయి, అదే మాదిరిగా కంటోన్మెంట్లో మన ఎమ్మెల్యే బై ఎలక్షన్స్ కూడా జరుగుతున్నాయి. అందరం కూడా మన ఓటు హక్కు ఉపయోగించుకొని మంచి నాయకుని, మంచి లీడర్ను ఎన్నుకోవాలని కోరుకుంటున్నాం. అందరికి కూడా నమస్కారం. మన పెద్దలు అంబేద్కర్ గారు ఏదైతే భారత రాజ్యాంగం నిర్మాత ఉన్నారో వారు నిర్మించి వారు రాజ్యాంగ బద్ధంగా ప్రజాస్వామ్యంలో ఓటు హక్కు అనేది అతి ప్రాముఖ్యమైన, ప్రజాస్వామ్యంలో ముఖ్యమైనది. ఓటు సద్వినియోగం చేసుకోవడం, ప్రతి ఒక్కరు ఓటు వేయడం అనేది ఈ ప్రజాస్వామ్యంలో చాలా అవసరం. సరైన ఓటు వేసి ప్రతి ఒక్కరు ఓటు సద్వినియోగం చేసుకొని ప్రజాస్వామ్య విలువలు కాపాడి దేశ అభివృద్ధికి ప్రజలు కోరుకున్న అభ్యర్థిని ఎన్నుకోవడం అనేది ప్రజాస్వామ్యంలో ఉన్న ముఖ్యమైన విషయం. భారత రాజ్యాంగం, ప్రజాస్వామ్య వ్యవస్థ ప్రపంచంలోనే
మంచి ఘనత సాధించిన వ్యవస్థ. ఇక్కడ ఎన్నో సార్వత్రిక ఎన్నికలు జరుగుతూ ఉన్నాయి. ప్రతి ఎన్నికలలో కూడా ప్రజలు స్వేచ్ఛగా వారి ఓటు వినియోగించుకోవడం, వారికి కావలసిన ప్రజా ప్రతినిధులను ఎన్నుకోవడం, ప్రజాస్వామ్య విలువలు కాపాడడం, ప్రజాస్వామికంగా బద్ధంగా ఎన్నికైన ప్రభుత్వం ప్రజల కొరకు పనిచేయడం అనేది మన విశిష్టత. ఇవాళ అరేంజ్మెంట్స్ కూడా అన్ని పోలింగ్ సందర్భంగా జరిగినాయి. ప్రతి ఒక్కరిని ఓటు వేయాలని, సద్వినియోగం చేసుకోవాలని, ప్రతి ఒక్కరు కూడా ఓటు వినియోగ ఓటు ప్రజాస్వామ్యం ఇచ్చిన మంచి అవకాశం ఓటును సద్వినియోగం చేసుకోవాలని కోరుతున్నాను.